আচ্ছা, গাছ পান দে মিষ্টি পানর পার্থক্য কি? গাছ পান দে মিষ্টি পানর পার্থক্য অইয়্যে দে, মইশখালীর পান যিবা মিষ্টি পান আছে, ইবার মাঝে অনর পরিষ্কার থাকিবো এবং লগ যিবা আছে, ইবা একুরেট থাকিবো। আর যিবা গাছ পান আছে, ইবা বলতে হালা এবং মরমরিয়া, ডাঁড়ো। ইবা হাইলে তিতা বাইরিবো গালত দি। এবং ধইল্লে, দেখিলে বোঝা যাইবো কিসের দে হালা। আর মইশখালী পান অইয়্যে দে একটু হলুদ কালার মিষ্টি পান যিবা ইবা। যিবা রাজশাহীর পান, ইবা দেখিলে ডাঁড়ো। এবং তিতা বাইরিবো গালত দি ইবার দি। আর মইশখালীর পান হাইলে মিষ্টি অইবো। যিবা মইশখালীর মিষ্টি পান আছে, ইবার মাঝে অনর লগ ইবা দেহা যাইবো। বলতে মইশখালীর মিষ্টি পান। ইবা অইয়্যে দে রাজশাহীর পান। মানে, যিবা গালত দি হাইলে তিতা বাইরিবো ইবা। ইবা হাইলে গালত দি মিষ্টি বাইরিবো। তো ইবা এহন আঁরা এত্তুন মইশখালীত্তুন যাইবল্লাই কি চাই? ব্যবস্থা চাই। অনেকে হাবাই দে, ইবা দোয়ানর মাঝে দোয়ানর সাথে, দোয়ানর সাথে ধরে। এহন অনেক পুরা মইশখালীর মাঝে ধরতে গেলে এহন 90%-র মাঝে মিষ্টি পান বুলি হয়, আর রাজশাহীর পান ইবা হাবার।